많은 분들이 그 구강장치의 효과에 대해서 굉장히 궁금해할 거라고 생각합니다. 우리가 리서치를 보거나 임상적으로 본다고 하면은 96%의 성공률을 보이고 있습니다. 그러니까 96%라는 것은 100명 중에 96명이 좋아졌다는 반응을 보인 거죠. 네, 굉장히 큰 수치죠. 네. 예, 그렇죠. 그러면은 좋아진 그 척도가 어느 정도인가 또 궁금해하시겠죠. 예, 좋아졌다고 하면은 즉 우리가 성공률을 본다고 하면은 50% 이상을 보고 있습니다. 근데 이제 구강 장치에 따라서 50% 이상, 70%까지도 많이 올라갑니다. 그래서 여러분들이 보편적으로 치료를 받고 많은 만족을 가질 수 있는 검증된 치료라고 할 수 있습니다. 치면 들킬까 불안해하는 손님을 안심시키기도 합니다. 기술적인 부분도 그렇지만 이게 코골이를 하는 사람이라면 공기가 원활하게 통과할 수 있도록 기도를 확보하는 것이 가장 중요하므로 옆으로 누워서 수면을 취하는 것이 코골이 방지에 도움이 될 수 있습니다. 또한 비만인 경우 살을 빼는 것이 중요하며 금주와 금연은 선택이 아닌 필수 사항이라고 합니다. 지금까지 이순규 박사님과 함께 코골이에 대해서 알아보는 시간 준비했었는데요. 코골이란 단순한 습관이나 잠버릇이 아니라 전신질환을 유발할 수 있는 무서운 증상이라는 것을 우리가 알아봤습니다. 주변의 친구나 가족분이 이런 코골이로 고민하고 있으시다면 적극적인 치료를 추천해 주는 것이 필요할 것 같습니다.